މަސްވެރިކަން ފެށުނީ ބައްޕައަކީ ބޭސް ކުރަމުން އައި މީހެއް މި ސަރަހައްދުގަ. ދެން ބައްޕަ ބޭސް ކުރަމުން ދިޔައިރު ބައްޕައަށް އެހީވުމުގެ ގޮތުން ފުރަތަމަ ބޭސް ކުރަން ފެށީ. ބޭސް ކުރަން ފަށައިގެން ބައްޕަ މުސްކުޅިވެ ބައްޕަ ނުކުރެވޭ އުމުރަށް ދިޔައިމަ ދެން އަމިއްލަ ކުރަން ޖެހުނީ. ދެން އެއީ ބޭސް ކުރަން ފެށުނު ގޮތަކީ. ދެން މި ޕެރެލައިސް ބައްޔަށް ބޭސް ކުރަން ފެށުނު ގޮތަކީ، އެ ޕެރެލައިސް ބައްޔަކީ ކުރީގަ އުޅުނު ބައްޔެއް ނޫން. ބައްޕަގެ ދުވަސްވަރުގަ އެއްވެސް މީހަކު ޕެރެލައިސް ވެގެން ބައްޕައަށް ބޭސް ކޮށްފައެއް ނެތް. ދެން ޕެރެލައިސް ވަމުން އައި މި ރަށު ވެސް މީހުން ޕެރެލައިސް ވެ ދެތިން ހަތަރު މީހަކު ހަމަ އެއްވެސް ފަރުވާއެއް ނުލިބި މަރުވެ ދިޔަ. ދެން އެހެން އުޅެނިކޮށް އަޅުގަނޑު ގެންގުޅުނު ކުއްޖަކު ޕެރެލައިސް ވި. ކިޔަވައިދޭން ގެންގުޅުނު ކުއްޖަކު ޕެރެލައިސް ވި. ވީމަ ދެން އެ ކުއްޖާ ގޮތެއް ވޭތޯ ބަލަން ވެގެން އެރޭ މަސައްކަތް ކޮށްލީ. މަސައްކަތް ކޮށްލައިގެން ނަސީބަކުން ވަރަށް ނަތީޖާ ރަނގަޅު ދިމާވި. އެރޭން އެ ކުއްޖާ ހިނގިއްޖެ. ދެން އެހެންވީމަ އެ ހިސާބުން ފެށިގެން އެކަން ކުރުމުގެ ޝައުގުވެރިކަން އަދި ހަމަ އެހެންމެ އެހެން މީސްމީހުން ވެސް އެކަން ކުރުމަށްޓަކާ މިތަނަށް އަންނަން ފެށި. އެހެންވީމަ ހިސާބަށް 1993ގަ އެ ހިސާބުން ފެށިގެން މި ހިސާބަށް ގާތްގަނޑަކަށް 600 ދޭތެރޭ އަދަދަކަށް މިހާރު މީހުންނަށް ފަރުވާ ދެވިއްޖެ. މަސައްކަތް ފަށައިގެން މަސައްކަތް ކުރިއަށްދާން ފެށުމާއެކީގަ ރަށުގެ މީހުން ވަރަށް ގިނައިން އަންނަން ފަށައިފި. މަސައްކަތް ފަރުވާ ބޭނުންވެގެން، ބޭހުގެ ހިދުމަތަށް ބޭނުންވެގެން ރަށު މީހުން ހަމަ ގާތްގަނޑަކަށް ހަމަ ރޭގަނޑު ނިދާނުލެވޭ ވަރަށް މީހުން އަންނަން ފަށައިފި. ދެން އެގޮތަށް އަންނަމުން އައިސް ހަމަ މާ ގިނަ ދުވަސްތަކެއް ނުވެ އަތޮޅު ތެރެއިން އަންނަން ފަށައިފި މީހުން. އައިސް ކައިރި އަތޮޅުތަކުން އަންނަމުން އައިސް މިހާރަކަށް އައިސް މުޅި ރާއްޖެއިން އާދޭ. އެންމެ ގިނައިން އަންނަ ދިމާލަކީ މާލެ. އައްޑު އަތޮޅުން، ސުވައްދު އަތޮޅުން، ހާއަލިފުން، ހާދާލުން. މުޅި ރާއްޖެ މިހާރު އެއްވެސް ތަނެއް ނެތް ނާންނަ ތަނެއް. މިހާރު ގިނައިން އަންނަނީ ވެސް ފަރުވާ ގިނައިން އަންނަނީ ރަށުން ބޭރު މީހުން. އެހެންވެ ދެން މީހުން ގިނައިން އަންނަ އައުން އެއީ އެކަމަށްޓަކައި ލިބޭ ވާހަކައަކީ އެ ހިދުމަތް ރަނގަޅީމާ ނޫނިއްޔަކާ މީހުންނެއް ނޫން އަންނާނެ. ބައެއް މީހުން ހަމަ އެބަތިބި ހަމަ އެއްގޮތަކަށް ދިވެހި ބޭހުން ވާ، ކިރިޔާކޮށް ވެސް އުއްމީދެއް އޮތްކޮށް ވެއްޖެއްޔާ ހަމަ ޑޮކްޓަރު ބޭހާ ދިމާލަށް ނުދޭ. ދިވެހި ބޭހުން އޮޕަރޭޝަން ނުކޮށް އެބަ ރަނގަޅު ކުރެވޭ. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ ކިޑުނީގަ ހިލަ އުފެދެން. ހިލަ އުފެދެން މިހާރަކަށް އައިސް ވަރަށް ގިނައިން ކުރެވެމުންދާ ބޭހެއް. އެ ހަމަ އޮޕަރޭޝަން ކޮށްގެން ނޫނީ ނުދާވަރުގެ ބޮޑެތި ހިލަ. ހަމަ އެ އަންނަނީ މިހާރު މިތަނަށް މިދިމާލަށް އާދޭ ހިލަ ބޭސް ކުރުމަށްޓަކާ. އައިސް ހަމަ އެ ހަމަ އެތެރެއިން ބޭހެއް ދިނީމަ ހަމަ ހިލަ ވިރިގެން ގޮސް އޮޕަރޭޝަން ކުރަން ނުޖެހޭ. އެ މީހުން ވަރަށް ބޮޑަށް މިހާރު އެކަމަށް ވެސް ދުރުދުރުން އަންނަން ފަށައިފި. އެކަން ފުރަތަމަ އަންނަން ފެށީ ހަމަ ކުރީ ވެސް އެހެން ކަންތައްތައް ވެސް އަންނަ ފަދައިން ރަށު ތެރޭ. ބޭސްވެރިކަމަށް ބޭނުން ކުރެވޭ މިހާރު ވަރަށް ގިނަ ފަތްފިލާވަޅެއް ނުލިބޭ. ނުލިބޭ ފަތްފިލާވަޅުތައް ވަރަށް ގިނަ. އެ ނުލިބޭ ރާއްޖެ ތެރެއިން ވެސް. މިސާލަކަށް އޮށެނި. މިހާރު އެއްގޮތަކަށް ވެސް ނުލިބޭ. އޮށެނި އެއީ ދިވެހި ބޭހުގަ ވަރަށް ބޭނުން ކުރަން ޖެހޭ އެއްޗެއް. ފޮނިލޯލި. އެއްގޮތަކަށް ވެސް ނުލިބޭ. އެއީ ވަރަށް ބޭނުން ކުރަން ޖެހޭ އެއްޗެއް ދިވެހި ބޭހު. އެހެންވީމަ ފަތްފިލާވަޅު، ނުލިބޭ ފަތްފިލާވަޅު ވަރަށް ގިނަ މިހާރު. ދެން އެކަމަކު މި ރަށު ތެރެއިން ގިނަ ވައްތަރުގެ ފަތްފިލާވަޅުތަކެއް ހަމަ ލިބޭ. ދެން އާންމުކޮށް އެ ބޭނުން ކުރެވޭ ރުއްގަލު ބޭހަށް ބޭނުން ކުރެވޭ ފަތްފިލާވަޅު، ރާއްޖެ ބައްޔަށް ބޭނުން ކުރެވޭ ފަތްފިލާވަޅު، ޕެރަލައިސްއަށް ބޭނުން ކުރެވޭ ފަތްފިލާވަޅު. މިކަހަލަ ފަތްފިލާވަޅުތައް ވަރަށް ހަމަ މި ރަށު ތެރެއިން ވެސް މިހާރު އަދިވެސް ލިބޭ. ދެން މިހާރަކަށް އައިސް ވަރަށް ގިނަ ރުއްގަލު ބޭހަށް ބޭނުން ކުރަން ޖެހޭ ފަތްފިލާވަޅެއް އެނބޫ. އެނބޫ ހަމަ މި އުޅެނީ މިތާ ނެހެއްދިގެން. މިތާ ނެހެއްދިގެން މި އުޅެނީ އެކި އެކި ސަބަބުތަކާ ހުރެ އެނބޫ ހެއްދޭނެ ގޮތެއް ނުވެގެން. އެކަމަކު މިއަތޮޅު ދަރަވަންދޫން ލިބޭ. ދެން ބޭސް، ބޭހުގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު ބޭސް، ދިވެހި ބޭހުގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު ބޭސް މިހާރު އެއްގޮތަކަށް ވެސް ނުލިބޭ. އެ ބޭސް ލިބިއްޖެއްޔާ ހަމަ ޔަގީންވެސް އިރާދަ ކުރެއްވިއްޔާ ވަރަށް މިހާރު އުއްމީދު ދެގުނައަށް އިތުރުވެގެން ދާނެ ކަމުގެ ހަމަ ފުރިހަމަ އުއްމީދު، ފުރިހަމަ ޔަގީންކަން އިރާދަ ކުރެއްވި. އެއީ އަފިހު. އަފިހުން އެއީ ދިވެހި ބޭހުގެ ހަމަ ރަސްގެފާނު. އަފިހުން ނުލިބުނީމަ ދެން މިހާރު ވަރަށް ގިނަ އަފިހުނަށް ބޭނުން ކުރެވޭ އެއްޗެއް ވެސް ނުހުރޭ. އަފިހުނަށް ބޭނުން ކުރެވޭ އެއްޗެއް ވެސް ނުހުރޭ. ދެން ކިރިޔާ ގޮތަކަށް ބޭނުން ކުރޭ. ދެން އެ އެއްޗެއް މިކަހަލަ ތަނެއްގަ ނުއެއް ކިޔޭނެ. ނުއެއް ކިޔޭނެ. އެހެން ވެއްޖެއްޔާ އަނެއްކާ އެއްޗެއް ވެސް ނުލިބޭ ތަން އަތުވެދާނެ. އެހެންވީމަ އެންމެ ބޭނުން އެއްޗަކީ އަފިހު. ދެން އެހެން ބޭސްތައް ލިބޭ. ދިވެހި ބޭސް ގާތްގަނޑަކަށް ހުރިހާ ބޭހެއް ވެސް މާލެން ގަންނަން ލިބޭ. ދެން މައިގަނޑު ގޮތެއްގަ ބޭސް ގެނެ ހުންނާނެ މާލެން އާންމުކޮށް ބޭނުން ކުރެވޭ ހުރިހާ ބޭހެއް ހުންނާނެ ގެނެސް ގޭ ބަހައްޓާ ހުންނާނެ. ގޭގަ ހުންނާނެ. ދެން ހަމަ މިތަނަށް މީހުން އައިމަ އެމީހުން ބޭސް ހޯދާކަށް ނުޖެހޭ. އެކަމަކު ފަތްޕިލާވެލި ހޯދަން ޖެހޭނެ. ބޭސް ހަމަ މިތަނުން ނަގާފަ ދޭނެ. ބޭސްވެރިކަމުން އަޅުގަނޑަށް ވަރަށް ބޮޑު އާމްދަނީ، ރަނގަޅު އާމްދަނީ ލިބެމުން އައި. ދެން ހުސްއެކަނި ބޭހަށް މި ހުސްވީ ވަރަށް ފަހުން. ބޭހަށް ގާތްގަނޑަކަށް ހުސްވިތަން ގާތްގަނޑަކަށް 4 ވަރަކަށް 5 ވަރަކަށް އަހަރު މުޅިން އެއްކޮށް ބޭހަށް ހުސްވިތަން. އޭގެ ކުރިން އުޅެވުނީ މުޅިން ވެސް ވެރިކަމުގެ ދާއިރާ ތެރޭގަ. އަދި މުދިންކަމާ، މުދިންކަމުގަ ހުރި މުދިންކަމަށް ކިޔަވާ ދިނުމަށް. ދެން އުޅުނީ އޮފީސް ދާއިރާގަ. އޮފީސް ދާއިރާގަ ހަމަ އުޅުނުއިރު ކަތީބުކަން، ކުޑަކަތީބުކަން، ކައުންސިލުކަން، މިކަންކަމުގެ ތެރޭގަ އުޅުނުއިރު އެއްގޮތަކަށް ވެސް ވަރަށް ވަގުތު ނުލިބޭ. ވަގުތު ނުލިބުމުގެ ސަބަބުން ބޭސްވެރިކަމުގެ ހަމަ ދެބައިކުޅަ އެއްބައި ވެސް ނުދޭ. މިހާރު ހުރިހާ ވަޒީފާތަކެއް، ހުރިހާ އެއްޗެއް ދޫކޮށްލީ އެއްވެސް ކަމަކަށް ކުރިމަތި ނުލަން، އެއްވެސް ކަމަކާ ނުބެހެން، ހުސްއެކަނި ބޭހަށް ހާއްސަވެގެން މި. މިހާރު ބޭހަށް ހާއްސަވި ފަހުން އާންމު ގޮތެއްގަ ހަމަ މަހެއްގެ މައްޗަށް ހަމަ 40,000، 45,000 ނުލިބޭ މަހެއް ހަމަ އެވަރެޖުކޮށް ނުދޭ އިނގޭ. އެކަމަކު ބައެއް މަސް މަހު ހަމަ އެބަދޭ މި އަރާގެން ވަދޭ 70، 80 ވެސް އަރާގެން ވަދޭ. އަނެއްބައި މަސް މަހު އެންމެ ދަށްކޮށް ލިބޭ މަސް މަހު ވެސް 30އަކަށް ހާސް ރުފިޔާ ނުލިބޭ މަހެއް ނުދޭ. އަދި މިހާތަނަކަށް ނުދޭ، މި 5 އަހަރު މިދިޔަ. އަދި މިހާތަނަކަށް ނުދޭ. ގިނަ މީހުން ދަނީ ހަކޭ އެމީހުންނަށް ލިބޭ، އެ ކަމުގެ ސަބަބުން ލިބޭ ކުރިއެރުމާ ދޭތެރޭ ވަރަށް ބޮޑަށް ވެސް ހިތްހަމަޖެހި. އެކަމުގެ ހެއްކަކީ މިހާރު ވެސް ހަމަ އެ ދިޔުމަށްފަހު ވެސް ހަމަ ގިނަ މީހުން އަޅުގަނޑަށް ހަމަ ގުޅާނެ، ހަމަ ވަރަށް ގިނަ ގުޅާ ހާލު އަހުވާލު ބަލާ ކިހިނެއް، ގުޅުން ހަމަ މެދުނުކެނޑި ރާއްޖެތެރޭގަ ވަރަށް ގިނަވާނެ މިހާރު އެގޮތަށް މެދުނުކެނޑި ގުޅާ ވަރަށް ގިނަ މީހުން. އެގޮތަށް ހިތްހަމަ، އެހާ. މިހާރު ދެންމެ މި ކަނޑާލީ ވެސް ހަމަ އެގޮތަށް ފަރުވާ ލިބިގެން ދިޔަ މީހަކު. މީހަކު ގުޅާލާފަ ހާލު އަހާލާ އާއިލާގެ ކަންތައްތައް ހުރި ގޮތް ބަލާލާ ހަދާލާފަ ކަނޑާލީ. އެއީ އެމީހުން ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ރަހުމަތްތެރިކަން، ވަރަށް ގާތް ގުޅުމެއް ގުޅުމެއްގަ މިތަނުން ދަނީ ގޮއްސާ ވެސް ހަމަ އެ ގުޅުން ހަމަ ދެމިއޮވޭ ހަމަ މެދުނުކެނޑި އަދި އަދަށް ވެސް. ވަރަށް ގިނަ ވާހަކައެއް ކެނޑިގެން ނުގޮސް ގުޅުން އޮވޭ. އެއީ އެމީހުން އެކަމަށްޓަކާ ހިތްހަމަޖެހޭކަން. ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް އެއްކަމަކީ ރުއްގަލު ބޭސް. ރުއްގަލު ބޭސް ކުރުމަށް މީހެއްގެ ގައިމައްޗަށް ވެއްޓުނީ މަސްދޯނި. މަސްދޯނި މުޑިޖައްސާ މަސްދޯންޏެއް އެމީހާ ދޯނިދަށުން އޮއްވާ ވެއްޓުނީ، ހަމަ ވެއްޓުނު ގޮތަށް ގޮސް މެދުބުރި ކަށިން ބިންދާގެން ދިޔަ. ބިންދާގެން ދިޔަ، ބިންދާގެން ގޮސް ހަމަ ޖަމަލެއްގެ ބުރިކަށި އިންނަ ގޮތަށް ބުރިކަށި އިން. އެމީހާ މޫދަށްލާގެން ރީތި ނުކުރެވުނީމަ، އެއްގަމުން އަރާ ރާޅުބަރު ބާއްވާ ރީތި ކުރެވޭތޯ ބަލާ ރީތިކޮށް ނުލެވުނީމަ، ގޯއްޗަށް ގެނެސް ގޯތި އެ މޭޒެއްމަތީ ބާއްވާގެން. މޭޒެއްމަތީ ބާއްވާގެން ރީތި ނުކުރެވުނު. ރީތި ނުކުރެވުނީމަ ފިލާ ޅަކޮށްލާ ފިލާގަނޑެއް އަޅާލާ ބޭއްވި. ބާއްވާފަ ފިލާގަނޑަށް 3 ދުވަސް ކޮށްލާފަ، މޫދަށްލާފަ ގެނެސް، ކުސައެއް ޖަހާލާފަ ގަހެއްގަ ތިރިތިރިކޮށް އެލުވާލި. ބިމަށް ބިމު ފައިނުޖެހޭ ގޮތަށް. އެލުވާލާފަ ގޮނޑިއެއް ބަހައްޓާގެން އަރާ ބުރަކަށި ހަމަ ޖަހާ. ހަމަ އެންމެ އައިބުކޮޅެއް ވެސް ނެތް ވަރަށް ރީތިކޮށް. އަދި އަދަށް ވެސް އެމީހާ ނުލާހިކު ބުރަ މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އެ ރަސާދު. ވަރަށް ބުރަ މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އެއީ މަށަށް ފާހަގަކޮށްލެވުނު އެކެއް ރުއްގަލު ބޭހުގަ. ހަމަ އެގޮތަށް އެ ކަހަލަ ގޮތަށް ހަމަ ދޯނި ދަށުވެގެން އަބުދޮންބެ ވެސް ހަމަ ގޮހޮރު ގުޑާލި. ގޮހޮރު ގުޑާލި ހަމަ އެއްވެސް މީހަކު އަބުދޮންބެ މިތަން އަންނާނެކޭ ނުބުނޭ. އެކަމަކު އަބުދޮންބެ އިރާދަ ކުރެއްވުމުން އެކަމުން ސަލާމަތްވެގެން ދިޔަ. ދެން މި ޕެރަލައިސް ވެގެން އުޅޭ މީހުން. ޕެރަލައިސް ވެގެން އުޅޭ މީހުން ވެސް ގާތްގަނޑަކަށް ހައެއް ހަތެއް ކުދިން، ޒުވާން ކުދިން، ޒުވާން ކުދިން ޕެރަލައިސް ހަމަ އެންމެ ތަނެއްވެސް ގުޑިވެސް ނުލާ ވާހަކަވެސް ނުދެއްކޭ، ހަމަ ރޮއިލެވުން ނޫން ކަމެއް ނުކުރެވޭ ދަރަޖާގަ މީހުން ތިބި. ތިބި މީހުން ހަމަ އެންމެ ރެޔަކާ ދުވާލު އެމީހުން ހަމަ ކުރީ ބަލި ނުޖެހޭ ހާލަތަށް އެމީހުން ބަދަލުވެގެން ގޮއްސަ. އެހެންވީމަ އެއީ ހާސިލު ކުރެވި ހުރި ކަން. އެގޮތަށް ހަމަ ގިނަ ގިނަ ކަންތައްތަކުގެ ތެރޭގަ އެބަހުރި އެގޮތަށް ފާހަގަކުރެވޭ ކަންތައްތައް. މިހާރު ކިޑުނީ ހިލަ ވިރުވުމަށްޓަކާ ބޭހެއް ތައްޔާރު ކުރަން ޖެހުނު ސަބަބަކީ އަޅުގަނޑު އަންހެނުން ހޮސްޕިޓަލަށް ދިޔައިމަ ބުނި، ހޮސްޕިޓަލުން ބަލާ ބުނި، ބަލާ ޓެސްޓު ހަދާ ބުނި ކިޑުނީގަ ހުއްޓޭ ތިން ހިލަ، އޮޕަރޭޝަން ކޮށްގެން ނޫނީ ނުދާވަރުގެ ތިން ހިލަ. ގޮއްވާލާގެން ވެސް ނުގޮއްވާވަރު ބޮޑު ތިން ހިލަ އެބައިން. ދެން އެހެން އަވަހަށް މާލެ ދާށޭ. އޭރު ސީދާ ވެސް ނުވެވޭ. ސީދާ ވެސް ނުވެ ގުދުކޮށް އޮންނަނީ ވެސް. އެކަމަކު އެ ދުވަސްވަރު އެ ދިމާވީ ދުނިޔެ ހީވަނީ ބަންޑުން ޖަހާފާނެ ވިއްސާރަކަމުން ގަދަކަމުން. ބަންޑުން ޖަހާފާނެ ހީވަނީ. ކަނޑުމައްޗަށް އަރަން ކެރޭވަރެއް ނުވޭ. ކަނޑުމައްޗަށް އަރަން ކެރޭވަރެއް ނުވޭ. ދެން ހިތަށް އެރި ކިހިނެއްބާއޭ ދެން ހަދާނެ ހިތަށް އަރާފަ ވަކި ބޭހަކު ފައިދާ ނަގާގެން ބެލި، ބަލައިގެން އެއްކަލަ ހިލަވިރުވަން ހުރި ދެތިން އެއްޗެއް އެއްކޮށްލި. އެއްކޮށްލާ އޭގެ މައިތިރި ވެސް ބެލި. ބަލާ މައިތިރި ވެސް އެއަށް ލީ. ލައިގެން ބޭހެއް ތައްޔާރު ކުރޭ. ބޭހެއް ތައްޔާރު ކޮށްފަ، ބޭހެއް ގާނާފަ، ދެ އަންހެނުންނަށް ދިނީ. އެރޭ ވެސް ނިދާން ހުރި ކުޑަކޮށް ތަދު ކުޑަކަމަށް ބުނެފަ. އަނެއްދުވަހު ހެނދުނު ވެސް ދިނީ، އަނެއްރެއަށް ވީރަ ސީދާ ވެވޭ. ސީދާ ވެވިއްޖެ. ދެން އަނެއްރޭ ވެސް ދިނީ އެގޮތަށް ހަފަހަރު ދެވިއްޖެ. ހަފަހަރު ދެވުނު ތަދު ހުރި ކެނޑިފަ. ހަފަހަރު ދިނީ ތަދު އެއްކޮށް ކެނޑިއްޖެ. އެކަމަކު އޭރަށް ދުނިޔެ މަޑުވެސް ވެއްޖެ. މަޑުވެ ދަތުރު ކުރޭވަރު ވެއްޖެ. ދަތުރު ކުރޭވަރު ވީމަ އަޅުގަނޑު ބުނީ އަވަހަށް ދަމާ ހިނގާ ދެން މާލެ. މިހާރު ތަދު ކުޑައަކަސް ތިޔަ ޑޮކްޓަރު ބުނެފަ އޮތްގޮތުން އެއްގޮތަކަސް ތިބޭނެ ކަމެއް ނެތި ދަމާ ހިނގާށޭ މާލެ. ކިޔާ ދިޔަ މާލެ. މާލެ ގޮސް ޓެސްޓް ކުރީމަ ބަލާފަ ބުނީ ވަރަށް ބައިވަރު ކުނޑި ހިލަ އެބަ ހުއްޓޭ. ބޮޑު ނެތޭ އެންމެ ހިލަކޮޅެއް ވެސް. ވަރަށް ބައިވަރު ކުނޑި ހިލަ އެބަ ހުއްޓޭ. އެހެންމަ ރަށަށް ގޮސް ފެންބޯށޭ. ގިނައިން ފެންބޯށޭ. ފެންބޯމަ ހިލަތައް ކުނޑި ހިލަ ފައިބައިގެން ދާނެ. ދެން އައި ރަށަށް. އައިމަ ކާއިގެން ވެސް ހިޔެއް ނުވޭ ފެންބޯއެހެން. ފެން ނުބޯ ހުރި. ދެން އަޅުގަނޑު އައިގޮތަށް އައްސަ މި ދިޔަ ހުވަދު އަތޮޅު އަޅުގަނޑު ކުއްޖަކު ވިހާ ތަނަށް. ގޮސް އެތާ ހުރެފަ ވިހަން ކައިރިކޮށްލާފަ އަންހެނުން ގެންދިޔަ އެތަނަށް. އޭރު އަންހެނުން ރަނގަޅު. އެތަނަށް ގެންދިޔަ ތަނުން އެމަންޖެ ވިހާއިމަ އަންހެނުން އެތާ ބަހައްޓާ އަޅުގަނޑު އައި ރަށަށް. އައްސަ ހަމަ މާ ގިނަ ދުވަހެއް ނުވެ އެތަނުން އަޅުގަނޑުގެ ދަރިފުޅު ފިރިމީހާ ގުޅާލާ ބުނެއްޖެ. ބައްޕާ، މަންމަ ވަރަށް ހާލު ބޮޑު. ހޮސްޕިޓަލަށް އެޑްމިޓް ކޮށްފައި އޮތީ ކިޑްނީ ހިލަ ހުރެގެން. ވިރުވާނުލެ އެމީހުން ބުންޏޭ ނުވިރުވޭނެ. އެ ވާހަކަ އޮޕަރޭޝަން ކޮށްގެން ނޫނީ ނުނެގޭނެ ބޭހަކު ވިރުވައެއް ނުލެވޭނެ. މިހާރު އެބަ ހުއްޓޭ ހިލައިން ލޭ ފައިބާފަ. އަވަސް އަވަސްކޮށް މާލެ ދާށޭ. ދެން މިހާރު އޮތީ އެތާ ބާވަ. މަ ބުނޭ އިތުރު ވާހަކަ އިތުރު ގޮތްގޮތް ނަހަދާށޭ އަވަހަށް ރަށަށް ފޮނުވާށޭ. އަވަހަށް މާލެ ފޮނުވާށޭ. އަވަހަށް މާލެ ފޮނުވާށޭ. ދެން އެކޮޅުން އަވަހަށް މާލެ ފޮނުވާ، މާލެ ފޮނުވާ، މާލެ ތިބި ކުދިން ކައިރި ބުނޭ އަވަހަށް ރަށަށް ފޮނުވާށޭ. ތިތަ މަޑު ކުރާނެ ކޮންތަ ރަށަށް ފޮނުވާށޭ. ރަށަށް ގެނައްސަ އެއްކަލަ ބޭސް އަނެއްކާސް ގާނާފަ ވިދިވިދިގެން ނުވަ ފަހަރު މި ދިނީ. ނުވަ ފަހަރު ބޭސް މި ދިނީ. ނުވަ ފަހަރު ބޭސް ދީފަ ދެން ހަމަ ދެތިން ފަހަރު ބޭސް ދިނީ ތަދު ކުޑަވި، ތަދު ކެނޑިއްޖެ. ދެން ހަމަ ނުވަ ފަހަރު ދީފަ މަ ހަމަ މަގޭ ބެލުމުގެ ދަށުގަ ފެން ބަހައްޓައިގެން ހަމަ ބަރާބަރަށް ފެން ދިނީ. އެ ދިން ގޮތަށް މިހާރު އޭރި، މިހާރު މިއޮތީ 8 އަހަރަށް އެއްތަ. އޭގެ އުނދަގުލެއް ނުވޭ. މީ މިކަން ފެށުނު ގޮތަކީ. ދެން ހަމަ އެ ޚަބަރު ލިބިގެން މިރަށު ތެރެއިން ދެތިން ކުއްޖަކު ހިނގައްޖެ. އައިސްގެން ހަމަ ދިން ކޮންމެ ކުއްޖަކަށް ވެސް ކާމިޔާބު. ދިން ކޮންމެ މީހަކަށް ވެސް ކާމިޔާބު. ދެން ހަމަ މި ޚަބަރު ލިބުނީމަ ބޭރުން ވެސް އަންނަން ފަށާ. މިހާރު އެބަ އާދެ ބޭރު. މިހާރު މީގެ ހަގީގަތުގަ މި ދިވެހި ބޭހުގެ އެންމެ މުހިއްމު އެއްކަމެއް، އެންމެ މުހިއްމު އެއްކަމެއް މިހާރު މި ތައްޔާރު ކުރާ ބޭސްތައް. މިހާރު މި ތައްޔާރު ކުރެވޭ ތައްޔާރީ ބޭސްތައް. މިސާލަކަށް ބުނާ ކަމަށްވާނަމަ، ހައްކަޔަކީ ގާތްތަންތަނަށް ތަދުވީމަ އުނގުޅާ ބޭހެއް. މިހާރު ހުންނަ ތައްޔާރު ކުރެވިފަ. އައްސިވެގެން ތަދުވީމަ އުނގުޅާ ބޭހެއް ހުންނަ ތައްޔާރު ކުރެވިފަ. ދަތްތަކަށް ތަދުވެ ހިރިގިރި ކަންތައްތައް ކުރުމަށް ހުންނަ ބޭހެއް ތައްޔާރު ކޮށްފަ. ފުރަގަސް ފަރާތު ބައި ހުންނަ ބޭހެއް ތައްޔާރު ކޮށް، ތައްޔާރު ގޮތުން ހަދާ ބަހައްޓާފަ ހުންނާނެ. ހުޅުހުޅު ރިއްސުމަށް ހުންނަ ބޭހެއް ހަދާ ބަހައްޓާފަ. ވަކި ކަނޑިފާރު ތަންތަން ކެނޑި ފާރު އެކަހަލަ ތަންތަނުގަ ޖަހަން ބޭހެއް ހުންނާނެ ތައްޔާރު ކުރެވޭ. މީ ކޮންމެ ބޭހެއް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް މިހާރަކަށް އައިސް ވިކެމުން އެބަދޭ. މިހާރަކަށް އައިސް ހެދީއްސުރެން ވިކެމުން ދޭ. މިހާރު ވިކެމުން އެދަނީ ހުސްއެކަނި މިރަށަކަށް ނޫން. މިރަށު ތެރެއަކަށް ނޫން ވިކެމުން ދަނީ. އެ ބޭސް ބޭސް މި ގެންދަނީ ރާއްޖެ ހައްކެ މުޅި ރާއްޖެ ތެރެއަށް. މާލެއަށް ވަރަށް ގިނަ ގެންދާ. މާލެއަށް އެންމެ ގިނަ ބޭސް ގެންދާ. އެކަމަކު އައްޑުއަށްވެސް، ހުވަދުއަށްވެސް، މެދުރާއްޖެ ތެރެއަށްވެސް، އުތުރު ކުޅުދުއްފުށީ ހިސާބުގަނޑަށްވެސް ހަމަ މެދުނުކެނޑި ވަރަށް ގިނަ ބޭސް ގެންދާ ރަށެއް. ވާހަކައެއްގެ ހާލިފަ ވެސް ހުރިހާ މުޅި ރާއްޖެ ވެސް ގެންދޭ. ދެން މިގޮތުން ގެންދާ ބޭހުގެ ތެރޭގަ ވަރަށް ޚާއްޞަކޮށް ވަރަށް ގިނައިން ހަދާ ތައްޔާރު ގާތްގަނޑަކަށް 200-300، 300-400 ފުޅި ހަދާލީމަ ވެސް ހަމަ މަހެއްހާ ދުވަހަށް ވެސް ނުވޭ. އެކަމަކު އެ ނިކަން އުނދަގުލުން ގިނަ ބޭސް އެއްކޮށް ހެދޭ އެއްޗި. މިބުނާ ތެޔޮ ވެސް ގިނަ ބޭސް އެއްކޮށް ހެދޭ ތެލެކޯގެ ތެޔޮ ވެސް އެންމެ ގިނަ ޑިމާންޑް ބޮޑުކޮށް މި އުޅެނީ އައްސި ތަދަށްވާ ތެޔޮ. ހާދަ ގިނަ ވިކޭ އެއްޗެކޭ. އެންމެ ރެޔަކާ ދުވާ ވެސް ނުދާނެ. އޭގެ އަށެއް ނުވައެއް ފުޅި ނުވިކޭ މަހެއް ދުވަހެއް ނުދާނެ. ގާތްގަނޑަކަށް މިގޮތަށް ތައްޔާރު ކުރެވޭ ބޭސް ހަމައެކަނި އެ ބޭސް ވިއްކައިގެން އަޅުގަނޑަށް ހަމަ މަހެއްގެ މައްޗަށް މުއްސިކަން އެ ބޭސް ވިއްކައިގެން ތައްޔާރު ކުރެވޭ ބޭސް ވިއްކައިގެން އެއަށް ކުރެވޭ ހަރަދު ކަނޑާފަ ބާކީ 12,000 13,000 ރުފިޔާ އެންމެ މަހެއްވެސް އަދިއެއް ނުދޭ. ބައެއް މަސް މަހު އެވަރު ގިނައިން ވެސް ލިބޭ. އެކަމަކު އެންމެ ކުޑަކޮށް ލިބޭ މަހުވެސް 10 12,000 ލިބޭ މަހު ލިބޭ. ހަމަ އެގޮތަށް ތައްޔާރު ކުރެވޭ. ފަރުވާ ދަސްކުރަން ބޭނުންވާ މީހުންނެއް ވަރަށް ނޫޅޭ. އެއީ މިހާރު ކުދިން ބޭނުންވަނީ ހަމަ މޭޒުދޮށު ލިޔަން ބޭނުންވަނީ. ވަރަށް ބޮޑަށް ތިޔަ ކަންބޮޑުވެފަ އިންނަ ކަމެއް، ހުންނަ ކަމެއް ތިޔައީ. ތިޔަކަން ދަސްކުރާ ކުއްޖަކު ނޫޅޭ. އަޅުގަނޑުވެސް އެބަތިބި ތިން ފިރިހެން ކުދިން އެބަތިބި. ތިބިއިރު އެއް ކުއްޖަކީ ދެން ޑޮކްޓަރެއް. އެއް ކުއްޖަކު ކައިރި ބޭހުގެ ކަންތައްތައް ބުނީމާ އެ ކުއްޖާ ގޮސް ކިޔެވި ޑޮކްޓަރު. ކިޔަވައިގެން މިހާރު އެ ކުޑަކުދިންގެ ޑޮކްޓަރެއް. އަނެއް ދެ ކުދިން ވެސް ބުނަނީ ތިމަންނަ ބޭނުމޭ، އެކަމަކު ނުއެއް އާދެ. ދެން އެ ކުދިންނަށް ކިހިނެއް ދަސްވަނީ؟ އެ ކުދިންނަށް ދަސްކޮށްދެންޏާ ދަސްކޮށްދޭންވީ އެކޭ. އިހު ޒަމާނު ދޮގު ފުލޯކު ވާހަކަ ކިޔާއިރު މީހުން ދޮންކެޔޮ ކެއްލި ކާން، އެދުރު ކަލޭފާނު ކާންދިނީމަ އެނގޭ ގޮތަށް އެ ކުދިންނަށް އެނގޭ. މިތަނަށް އައިސް މަސައްކަތްކޮށްގެން ތިކަން ދަސްކުރަން ބޭނުން، ދަސްކުރާނެ އެއްކުއްޖަކު ވެސް ނެތް. ދޭތެރެ ދޭތެރެ ކުދިން ބުނެ ބުނެ ބުނަން އަންނާށޭ، ބުނީމަ ކޮންމެ ނާދޭ އެއްވެސް. މި މަސައްކަތް އެހާ ބުރަ ނޫނަސް، މަސައްކަތުގަ ވަގުތު ގިނަވެފަ، އުޅެންޖެހޭ އުޅުން ބޮޑުވެފަ، އަދި މި ތެލު އަތްކޭތަ ހާއްސަކޮށް މީގެ ބޮޑުބައި މި އޮންނަނީ މިހާރު ތެލުގަ، ތެލު މަސައްކަތް ބޮޑަށް މި އޮންނަނީ. އެ މަސައްކަތަށް އަތްލާ ކުރަން ގިނަ ކުދިން ލަދުގަންނަނީ ކަމަށް ފެންނަނީ. ފާހަގައެއް ނުކުރެވޭ ހަމަ މި އައުލިޔާ ވެދާނެ ކަމެއް ކަމަކަށް. އެއީ މިކަމަށް އެންމެ ބޮޑަށް ހަގީގަތުގަ ޒުވާނުން މިގޮތަށް ތަރުހީބު، މިކަމަށް ތަރުހީބު ނުދިނުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ، ސަރުކާރުން ވެސް މިކަމަށް ދޭ ތަރުހީބު ކުޑަކަން. ސަރުކާރުން މިކަމުގެ މި މުހިއްމު ކަމެއް ކަމަށް ބަލައިގަނެގެން މިކަމަށް އިސްކަންދީގެން މަސައްކަތް ކުރަން ފަށާ ކަށަވަރު ޒުވާނުން ވެސް ވާނެ މިކަން ކުރަން. ހަގީގަތުގަ ސަރުކާރުން ވެސް މިކަމާ ދޭތެރޭގަ އެއްވެސް ސަމާލުކަމެއް ނެތީމަ، ނެތްކަމަކަށްވާތީ ޒުވާނުން ވެސް މިކަމާ ދޭތެރޭގަ ސަމާލުކަމެއް ނެތި. އެކަމު މިހާރު ސަރުކާރުން މިކަމާ ދޭތެރޭގަ އިސްކަން ދީފަ، މިކަމަކީ މުހިއްމު ކަމެއްކަން ދަނެގެން މިކަން އައުލިޔާ ކުރުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ފައްޓަވައިފިއްޔާ، ހަމަ ކަށަވަރުން ވެސް މިކަން އުވި ނުދާނެ، މިކަން އައުލިޔާ ވެސް ވާނެ. އެކަމަކު މިހާރު ވެސް ރާއްޖޭގަ ވަރަށް މަދުވެއްޖެ ދިވެހި ބޭސް ކުރާ މީހުން. އެހެންވީމަ ދިވެހި ބޭސް ކުރަމުންދާ މީހުންތައް ތަޖުރިބާ ހުރި މީހުންތައް މަރުވެ ހުސްވީމަ، ދެން އެކަން ކުރަން ފަށައިގެންނެއް މާބޮޑު ކުރިއެރުންތަކެއް ނުލިބޭނެ. އެކަމަކު ދެން އޭރުން އަނެއްކާވެސް ދުވަސް ގަނޑަކު ކުރީމަ ފަހަރެއްގަ ލިބިދާނެ ކުރިއެރުމެއް. އެކަމަކު ދެން ކުރަން ފަށައިގެން ކުރަން ފަށަން ޒުވާނުން ގެނެސް މަސައްކަތް ކުރަން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަން ކުރިއަށް ގެންދާނީ ސަރުކާރުން މިކަމަށް ތަރުހީބު ދީގެން. ސަރުކާރުން މިކަމަށް ތަރުހީބު ނުދީ މިހާރު މި އޮތްގޮތަށް އޮވެއްޖެ ކަމަށް ވަނީ އަޅުގަނޑު ހަމަ ބިރުގަނޭ މުޅި ރާއްޖެ ވެސް މިކަން ފިލައިގެން ދާނެ ކަމަށް. ނިންމާލަމުން އަޅުގަނޑު ހަމަ ބުނަން ބޭނުންވާ ވާހަކައަކީ ދިވެހި ބޭސް އުވިދާނެޔޭ މިހެން މިހާ ވާހަކައިގެ ދެރަ ނިކަމެތި އެއްޗެއް ކަމުގަ ބަލައިގެން އުޅެންޏާ. އެހެންވީމަ ސަރުކާރުން ވެސް މިކަމަށް އިސްކަން ދެއްވާ، މިކަން ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވާށޭ. އަދި ޒުވާނުން ވެސް މިކަމާ ދޭތެރޭގަ މަސައްކަތް ކުރާށޭ. ހާއްސަކޮށް މިރަށު ކުދިން، މިރަށަކީ ވަރަށް ގިނަ ދިވެހި ބޭސްވެރިން ދިރިއުޅުނު ރަށެއް މިރަށަކީ. އެހެން މި ރަށުގެ ނަން ފޮހެ ހަލާކުކޮށް ނުލާށޭ. މިރަށެތެރެއިން ބޭސްކުރާނެ އެއްވެސް މީހަކު ނެތިއްޖެއްޔާ ހަގީގަތުގައި މިރަށަށް ލިބޭ ވަރަށް ނިކަމެތި ކަމެއް. ވަރަށް ނިކަމެތި ކަމެއް. އަދި މުޅި ގައުމަށް ވެސް ލިބޭ ނިކަމެތި ކަމެއް. އޭގެ އިތުރަށް ވެސް ވަނީ މިރަށަކީ ހަމަ އަބަދު ދިވެހި ބޭސްކުރާ އެތައް ބަޔަކު ތިބެމުން ތިބެމުން އައި ރަށެއް މިރަށް. މިހާރު ނެތް ހަމަ އެކަކު ވެސް. މިހާރު ރަށް ވެސް ހަމަ އެއްކޮށް ހުސްވި. އެހެންވީމަ މިރަށުގަ ތިބި ޒުވާން ކުދިން މިކަމަށް އިސްކަން ދެއްވާށޭ. މިހާރަކު ނެތޭ. އެކަން އަހަކައިގެ މިހާރު އަޅުގަނޑު މިހެން އިނދެ ހަމަ ލޯ މަރާލާފި ހިސާބަށް މިރަށް ވެސް ބޭސްކުރުން އުވިގެން ދިޔަ. އެހެންވީމަ އެހެން ނުހަދާ އެކަމާ ދޭތެރޭ މިކަމަށް ޝައުގުވެރިވެގެން މިކަމާ ދޭތެރޭ ކަންތައްތައް ކޮށްދޭށޭ. އަނެއްކަމަކީ ބޭސްވެރިންނަށް މި އަފިހުން ކޮޅު އެއްޗެހި ވެސް ލިބޭނެ ކަހަލަ ގޮތަކަށް ހައްދަވާ ދެއްވާނެ ސަރުކާރުން. މި އަފިހުނަކީ ދިވެހި ބޭހުގެ ދެބައިކުޅަ އެއްބައި، އެ ރަސްގެފާނަށް ދިވެހި ބޭހުގެ. މި ހުންނަ ބޮޑެތި ނުރައްކާތެރި ރޯގާ ރޯގާ ވެސް ސަލާމަތްކޮށްލަން ހަމަ ވަރަށް ބޮޑު ރޯލެއް ކުޅެދޭ އެއްޗެއް އަފިހުން.